ขอเจริญพร สวัสดี สำบายดี โยมพ่อ โยมแม่ พี่ๆ ทุกท่านทุกคนที่กำลังติดตามยูทูบของคนต่างถิ่นสตูดิโอ หรือว่าหลวงพี่นี่แหละเนาะ ช่องของหลวงพี่นี่ กะมื้อนี้กะถือโอกาสอัดคลิป เพราะว่าเนื่องจากตอนเว็นนี่เนาะ โยมพ่อโยมแม่ ตอนเว็นนี่หลวงพี่ถ่ายอยู่ แต่ว่ากำลังสิเว้าเกี่ยวกับการกลับบ้านนะ กลับไปยามบ้านนะ ว่ามันเป็นจั่งใดบรรยากาศอยู่ลาว อยู่เมืองลาว อยู่หลวงพระบางเนาะ หลวงพี่กะถือโอกาสเลยเนาะ ถือโอกาสมาเว้าสู่ฟังเลย เพราะว่าต่อจากคลิปที่ลงไปแล้วเนาะ วางตอนเว็นเนาะ ตอนเย็นน่ะ บ่แม่นตอนเย็นหลวงพี่ลง ตั้งแต่ตอนบ่ายพุ้นเนาะ อันนี้จะเป็นตอน จักทุ่มแล้วตอนนี้ อ๋อ พอดีเกือบจะ 4 ทุ่มเนาะ 4 ทุ่มครึ่ง พอดี 4 ทุ่มครึ่ง หลวงพี่กะถือโอกาสมาเว้าสู่ฟังนะ กะหลังจากที่หลวงพี่ไปกลับบ้านเนาะ กลับบ้านกะพุ้นนะ ตั้งแต่ โอ้ ดนเลยเด้หลวงพี่กลับนะ ตั้งแต่วันที่ 20 26 ใช่ไหม 26 ใช่ไหม เดี๋ยว 26 ของเมษา ใช่ไหม 26 เดี๋ยวสิขอเบิ่งวันที่แป๊บ วันที่กลับจำบ่ได้ เพราะว่าหลวงพี่กลับเทื่อนี้ถือว่าดนที่สุดแล้ว โยมพ่อโยมแม่ ปกตินี่กลับไปยามบ้านเนาะ เปิดเทอมหลังจากสอบเสร็จปลายภาคเนาะ สอบปลายภาคนี่หลวงพี่ก็สิกลับกับประมาณอาทิตย์หนึ่งถ้าดนสุดนะ อันนี้ยาวไปเลย เพราะว่าพาโยมแม่เพิ่นไป พาโยมแม่มาแต่ขอนแก่นนี่เนาะ พาเพิ่นไปเที่ยว ไปชมบรรยากาศอยู่พุ้นนะ อยู่เมืองงอย โยมแม่รู้จัก อาจจะเคยเห็นที่หลวงพี่ถ่าย นี่เนาะ หลวงพี่วันที่ 26 อ่ะ แม่นละ 26 เมษา เมษายนเนาะ ภาษาไทยกันเนาะ เมษา แล้วก็จนฮอดตอนนี้ก็เป็นเดือน นี่ก็เป็นเดือน ห้อย เป็น แสดงว่าหลวงพี่นี่พอดี 1 เดือนกับ 20 กว่าวันนะ 1 เดือนกับ 20 วัน เพราะว่า 26 เพราะหลวงพี่กลับวันที่ 16 กลับไทยเนาะ กลับมาขอนแก่นนะ เดี๋ยวก็สิเล่า เดี๋ยวหลวงพี่สิขอเล่าก่อนเนาะ หลวงพี่กลับบ้านเนาะ ก็หลังจากเดือนเมษาเนาะ หลวงพี่กลับหลังจากสอบเสร็จ สอบเสร็จที่จริงสอบเสร็จตั้งแต่เดือนกุมภาเนี่ย โยมพ่อแม่ เดือนกุมภา เดือน 2 เนาะ เดือนกุมภา แล้วก็เมษาหลวงพี่กลับเนาะ วัน 26 กลับ ส่วนสิฮอดกะ เพราะว่าหลวงพี่อยู่ที่เวียงจันทน์นะ ประมาณ 26 นอนไป ข้ามไปขอนแก่นเนาะ เอ้ย ขออภัย โอ้ย เว้าผิด หลวงพี่ข้ามไปพักกับพระเพื่อนเนาะ ที่นครหลวง ก็คือที่เวียงจันทน์ โยมพ่อแม่ กะขอบใจเนาะ ที่อันโยมพี่เพิ่นวันที่ 26 นะ พี่ฟิล์มเนาะ กับพี่โจ้ เพิ่นเป็นคนขอนแก่นนี่แหละ พี่ฟิล์ม แต่ว่าพี่โจ้แกเป็นคนหนองคาย เพิ่นก็ติดรถเพิ่นไปเนาะ โยมพ่อโยมแม่ มื้อนั้นนะ ที่จริงหลวงพี่คิดว่าจะนั่งรถไฟนะ ตอนวันที่ 26 เมษา ว่าจะนั่งรถไฟกลับ แต่ว่าบังเอิญอันพี่ฟิล์มนะ แกก็เป็นลูกสาวของอันโยมแม่ โยมแม่แบบบ่แม่นแม่แท้ๆ ของหลวงพี่นะ โยมแม่แบบฮักแพงกันเนาะ ฮักแพง คือเฮานับถือเพิ่นคือลูก เพิ่นนับถือเฮาคือลูกเนาะ เฮาก็นับถือเพิ่นคือแม่จั่งซี้นะ เพราะว่าแม่อยู่ไทยอะ หลวงพี่ก็ เพิ่นใจดีเนาะ เพิ่นใจดีก็คือเพิ่น เอาง่ายๆ คือเพิ่นดูแลเวลาเฮาบ่สบาย เวลาเฮาเกี่ยวกับการเรียนนำเพิ่นเนาะ ไปส่งอยู่มหาลัย เพิ่นก็ไปส่ง แต่ว่าที่จริงมีรถอยู่เนาะ รถ มจร อยู่ หรือว่ารถ มจร หรือว่ารถมหาจุฬา เพิ่นมาฮับ เพิ่นมาฮับมาส่ง เพิ่นมาฮับ ตอนเช้าเพิ่นก็มาจอดอยู่ถนนเนาะ อยู่แคมถนนนะ หน้าวัด แล้วก็ตอนแลงก็เพิ่นก็มาจอด มา เพิ่นส่ง เพิ่นก็มาส่งฮอดหน้าวัด แล้วก็เดินเข้าวัด เพราะวัดหลวงพี่นี่จะอยู่ติดกับ สิว่าติดถนนก็ว่าบ่แม่นเนาะ เพราะว่ามันยังมีหมู่บ้าน เดินออกจากหมู่บ้านนิดนึงก็สิเป็นถนนเนาะ เพราะว่าวัดมันอยู่ใต้สะพานเนาะ วัดนะ